నేనొక కవిని ఉదయించని రవిని. నేనొక కవిని ఉదయించని రవిని. ప్రవహించని నదిని ప్రచురించని కథని. గుర్తుండని స్వప్నాన్ని, గుర్తించలేని భావాన్ని, లేని గాయాన్ని, రాని గేయాన్ని, మూగబోయిన స్వరాన్ని, కోల్పోయిన సర్వాన్ని, దగాపడ్డ దర్పాన్ని, అర్థమే కాని అపార్థాన్ని. గోపిక లేని గోపిని, జ్ఞాపిక లేని గీతిని, దప్పికరాని పిపాసిని, ప్రయాణమెరుగని ప్రవాసిని. నేనొక కవిని ఉదయించని రవిని. నిలబడలేని నిజాన్ని, నిలకడలేని సమాజాన్ని, పుట్టుకలేని పవనాన్ని, గమ్యమెరుగని గమనాన్ని, నీలదడపని వర్షాన్ని, ఆదరణకు నోచుకోని హర్షాన్ని, అన్నీ తెలిసిన అజ్ఞానిని. నేనొక కవిని. ఆగిన గడియారాన్ని, సాగని అధికారాన్ని, నడవని నడకని, కదలని పడవని, సడలిన పట్టుని, విరిగిన మణి కట్టుని, తెలియని దూరాన్ని, మోయని భారాన్ని, అమావాస్య చంద్రుణ్ణి, బోలాశంకరుడి భక్తుడని. కొందరికి వికట వినోద కవిని, ఇంకొందరికి విరహ విరాట కవిని, మరికొందరికి వివాద విప్లవ విద్రోహ కవిని. మొత్తానికి నేనొక కవిని ఉదయించని రవిని.